เปิดเผยความในใจ ถ้าบ่มีพ่อภูช่วยไว้ น้องธิดาลาวก็คงจะได้มาล้างจานอยู่ประเทศไทย เพื่อหาเงินส่งให้ครอบครัว ทักทายสวัสดี FC แฟนคลับ มาพบมาพ้อกันอีกแล้ว คลิปนี้เป็นเรื่องราวของน้องธิดาลาวเช่นเก่าเช่นเคย บ่คิดบ่ฝันว่าวันนี้พ่อภู ศรีวิไลจะมาเปิดความในใจที่เก็บไว้เกี่ยวกับลูกสาวธิดาลาวของพ่อภู ศรีวิไล ก่อนจะไปฟังก็ต้องขอทักทายสบายดี FC แฟนคลับน้องธิดาลาวหมดสู่ผู้สู่คน บ่ว่าจะเป็นคนไทย คนลาว บ่ว่าจะเป็นชาวต่างประเทศ คนลาวที่อยู่ทั้งต่างแดนก็แล้วกัน พบพ้อกันคลิปนี้ มีเรื่องราวความในใจจากความคิดความอ่านเด็กน้อยอายุ 11 ปี ลูกสาวของพ่อภู ศรีวิไล พ่อภูก็คงจะสอบถามข้อมูลเกี่ยวกับลูกสาวเพิ่นนั่นแหละ เพราะว่ามาเบิ่งสภาพแวดล้อมที่น้องธิดาลาวอยู่กับหมู่บ้านที่น้องธิดาลาวเป็น มันก็จะมีข้อสงสัยจากใจของพ่อภู ศรีวิไล จึงเกิดข้อคำถามและก็ถามลูกไป มันจึงก่อให้เกิดคลิปนี้ออกมา ท่านผู้ชม FC แฟนคลับ พ่อภูก็คงจะคิดไปเห็นบ้านสถานที่บ่อนอยู่แล้ว น้องจะเดินทางแนวใด น้องจะใช้ชีวิตแนวใดน้อเนาะ ทั้งๆที่หมู่บ้านก็ห่างไกลซอกหลีก เงินคำกำแก้วสิไปเฮียนก็บ่มี พ่อภูก็เลยตั้งคำถามและก็ถามลูกสาวเพิ่นไปว่าซั่นเด้ พ่อภูก็เลยถามลูกสาวว่า คันถ้าพ่อบ่ไปช่วยเหลือเอามาอยู่ไทย คำตอบที่ได้เฮ็ดให้พ่อภูน้ำตาเกือบไหล มันจะเป็นแนวใด เจบ่าวลาวจะไปขออ่านการเคลื่อนไหวการโพสต์ของพ่อภู ศรีวิไลก็แล้วกัน ท่านผู้ชม เนี่ย เมื่อ 9 ชั่วโมงที่ผ่านมานี่ พ่อภูได้ออกมาโพสต์เคลื่อนไหวว่า เคยถามลูกว่าถ้าพ่อบ่ฮับลูกมาอยู่ไทย ลูกอยู่ที่นั่น ลูกจะเฮ็ดอิหยังเนาะ ลูกสาวน้องธิดาลาวก็เลยตอบพ่อมาว่า อาจจะได้เฮียนหรือบ่ได้เฮียน แต่เถิงเฮียนก็ต้องหาทางข้ามมาไทย มาทำงานเสิร์ฟอาหาร เพราะมีคนในหมู่บ้านมาทำงานอยู่ที่เมืองไทย มาล้างจานอยู่ร้านอาหาร กับฮับจ้างที่กรุงเทพฯ ก็จะมีเงินมีคำส่งไปให้ครอบครัว ว่าซั่นเด้ แผนชีวิตของเด็กอายุ 11 ขวบที่คำนึงถึงครอบครัวเสมอ เห็นบ่ล่ะ น้องมีความรู้ความสามารถ น้องมีแก้วเสียงที่สดใส คันถ้าบ่ได้ฮับโอกาสจากพ่อภู ศรีวิไล ได้ขัด ได้เกลา ได้เจียระไน เสียงนั้นมันก็ส่ำเสียงที่ติดตมติดโคลนอยู่ น้องก็จะคงเป็นพนักงานอยู่ร้านเสิร์ฟ อยู่ร้านอาหารแหละ เสิร์ฟอาหงอาหาร ล้างถ้วยล้างจาน เดือนหนึ่งก็หลักหมื่น ท่านผู้ชม โอกาสน้อง ถามว่าอยู่ประเทศลาวนี่เฮียนไปแล้วพวกเจ้าจะมีชีวิตที่ดีบ่ ข้อยกล้าตอบเลยว่าโอกาสจะมีชีวิตที่ดีประมาณ 10 เปอร์เซ็นต์ อีก 90 เปอร์เซ็นต์เตะฝุ่น เสียดายเงินคำกำแก้วที่พ่อแม่ส่งร่ำส่งเฮียนเนาะ คือข้อยนี่เว้าตามซื่อ ข้อยจบปริญญาตรี ที่สำคัญข้อยไปจบอยู่ประเทศจีนพร้อม ใบที่ข้อยจบปริญญาตรี ถามข้อยว่ามีความหมายบ่ ทุกมื้อนี้บ่มีความหมายเด้ เพราะข้อยไปเฮ็ดเวียก ข้อยใช้แต่ใบที่ข้อยจบจากจีนเนาะ ข้อยไปเฮ็ดเวียกนี่ ข้อยได้ภาษาจีนนี่ ข้อยไปหาจีน จีนบ่ได้ถามไว้ เอาใบประกาศปริญญาตรีเจ้ามา บ่ได้ถาม คือเฮ็ดเวียกนำจีนนี่ง่ายดายที่สุด ไปหาเขา ไปสัมภาษณ์ เขาก็จะลมโอ้ลมเฮาสัมภาษณ์กัน จบ ลงมือเฮ็ดเลย เว้าราคา เว้าเงินเดือนกัน แต่ตรงกันข้าม คันจะไปเฮ็ดเวียกนำคนลาว เงินเดือนก็ 2 ล้าน 3 ล้านกีบ โอ้ย เอาใบยั่งยืนที่อยู่ เอาใบนู่นนี่นั่น จบนั่นจบนี่ ใบผ่านงอกผ่านงาน โอ้ย สมปิ กฎระเบียบเคร่งครัดขนาด บัดเงินเดือนส่ำขี้เล็บมือจ่ายให้กัน แต่กับคนจีน คือระดับข้อยนี่ คันไปเฮ็ดนำคนจีนบ่ต่ำกว่า 10 ล้านนะ เดือนหนึ่ง 10 ล้าน คันไปเฮ็ดนำโครงการจีนบ่ต่ำกว่า 15 ล้านละเนาะ ซึ่งมันแตกต่างกัน คือข้อยคิดเสียใจว่าข้อยเสียเวลาตั้ง 5 ปีเรียนอยู่มหาลัย แต่หมู่คู่ของเจบ่าวลาวนี่นะ จบ ม.ปลาย จบ ม.6 ปุ๊บ เขาไปเรียนอยู่จีนเลย 2 ปี ได้ภาษาจีนมา เฮานี่เสียเวลาเรียนอยู่มหาลัย 5 ปี กลับมาซุมนั้นมีเฮือนอยู่ละ ซุมบ่เรียนต่อมหาลัย มีเฮือนอยู่ละ กำลังจะซื้อรถละ แต่เฮาหากะจบมหาลัยบัดนี้ เฮาก็ทวนถามว่าสูไปไสมา ไปเรียนต่อจีน ได้ภาษาจีนแล้วมาเฮ็ดโครงการนำคนจีน แปลภาษาให้คนจีน เอ้า เฮาก็เลยจบมหาลัย ไปเฮ็ดเวียก เขาเจ้าเฮ็ดเวียกตอนสมัยนั้น 10 ปีหลัง เขาได้ 5 ล้านแล้ว เฮานี่ได้เงินเดือน 1.6 ล้าน ตัดสินใจไปต่อจีนซะแล้วจบ ต่อจีนได้ภาษาจีนมา จึงนำใช้ภาษาจีนนั่น ก็คือใบย่องย่องย่องย่อ ใบที่เฮาเรียนจบมาอยู่มหาลัย ก็คือปัจจุบันนี้คือปล่อยให้ปวกกิน ปล่อยให้ปวกกินไป โอกาสมัน คันถ้าเจ้ามีผู้หลักผู้ใหญ่ อ้ายเอื้อยน้องเฮ็ดเวียกอยู่ราชการ มีเป้าหมายที่จะเข้ารัฐ มีผู้ลากผู้ดึง โอเค เจ้าไปเรียนได้ คันเจ้ามีโอกาส เจ้าอยากจะเข้ารัฐเข้าลา แล้วเจ้าบ่ไปเรียนใบเหล่านี้ เจ้าก็บ่มีสิทธิ์เข้า เพราะฉะนั้นคนส่วนใหญ่เรียนต่อมหาลัยอยู่ประเทศลาวแล้วก็มีเป้าหมาย มีความหวังหมด มีคนจะลากจะดึง แต่คันเรียนอยู่ลาวแล้ว เรียนสายไอที เรียนกลจักร ซ่อมปอกซ่อมแปลง เรียนการช่าง โอเค มีเวียกเฮ็ดงานทำแน่นอน คันจะไปเรียนเลิศหรู เศรษฐศง เศรษฐศาสตร์ การบัญชอก การบัญชี โอ้ย เรียนภูมิศาสตร์ประวัติศาสตร์ เรียนเลขาขนอกเลขายา สู้ไปเรียน ตกงาน ตกงาน คันเรียนอยู่มหาลัย เรียนสายสเปโซ เรียนภาษาอังกฤษ ภาษาจีน เนาะ เรียนภาษาอื่นๆ ภาษาญี่ปุ่น ภาษาเกาหลี ให้มันได้สี่ห้าภาษานี่ เจ้าจบมา เจ้ามีเวียกเฮ็ดงานทำแน่นอน คันเจ้าได้สามสี่ภาษานี่ เจ้าย่างไปไสก็เวียกก็หลาย นี่นะ อันนี้คือจะเว้าคร่าวๆให้ฟัง ท่านผู้ชม คันสิเว้าแล้วขายขี้หน้าบ้านตัวเอง เพราะข้อยก็เคยเจอมาแล้ว ยังโชคดีหน่อยนึงนะท่านผู้ชมนะ คือข้อยเป็นคนบุกบุญฝ่าฟัน ใบมหาลัย คันสิใช้ก็ได้เงินนั่นน้อย ออกไปเฮ็ดจอดเหล็กจอดหลา รับเหมาบ่ล็อกตอกแตก ก็ได้เงินเป็นงวด มีเวลาหลาย มีเวลามาเฮ็ดคลิป ก็ถามว่าร่ำรวยก็บ่ร่ำรวย แต่เงินก็บ่พอขาดมือ ท่านผู้ชม FC แฟนคลับเนาะ เอ้า ก็เรื่องราวของพ่อภูศรีวิไล ด้วยความเป็นห่วงเป็นใยสอบถามลูกเต้าของตนเอง เจบ่าวลาวก็เลยออกนอกหน่อยนึงว่าสาเหตุหยังน้องธิดาลาว ว่าอาจจะได้เรียนหรืออาจจะบ่ได้เรียน เพราะต้องได้ข้ามมาหาเวียกเฮ็ดงานทำอยู่ประเทศไทยนั่นเอง เอ้า ทุกคนฟังคลิปนี้แล้วมีความคิดความเห็นคือแนวใด ก็ให้ส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ก็แล้วกันเนาะท่านผู้ชม ไผมีความคิดความเห็นก็ได้ คันถ้าคิดว่าคลิปนี้มีประโยชน์ก็กดไลค์กดแชร์ไปหลายๆ ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี ย้ำนะ อันนี้เฉพาะเจบ่าวลาวเจอมากับตนเองนะ คนอื่นอาจจะเรียนจบมหาลัยแล้วได้เวียกได้การได้งานอยู่เนาะ อาจจะแตกต่างกันไป แต่ข้อยเชื่อว่าคันจบมหาลัย คันเจ้าบ่ได้ภาษาต่างประเทศ เงินเดือนเจ้าก็อยู่หั่นแหละ 2 ล้าน 3 ล้านนั่นแหละ บ่หลายดอก บ่พอกิน เอ้า คลิปนี้ฝากฝังไว้ส่ำนี้ละ